안녕하세요, 여정인입니다. 오늘은요 일본 시모노세키로 공연을 가는 길입니다. 배를 탔는데요, 네, 이렇게 2층 침대와 화장대, 네, 밖에 보이시죠? 네, 부산 여객 터미널입니다. 잠시 후 이제 시모노세키로 출발을 할 거고요. 공연은 내일 오전에 있다고 합니다. 오전에 어떡할까 걱정이지만 일단 출발해 보도록 하겠습니다. 자, 여러분, 해리가 이러네요. 네, 잘 다녀오겠습니다. 늘 좀 안 자겠네. 페리를 타고요. 네, 아이고, 이렇습니다. 지금 이렇게 젖어가지고 옷이 좀 있었는데 혼자 열심히 먹방을 찍습니다. 청라 계란이래요. 청라? 하여튼 뭐 달걀, 고운 소금 혼자서 지금 일본 시모노세키 항 쪽으로 가고 있습니다. 저는 열심히 먹으려고요. 내일 뭐 10시, 8시 반 리허설이고 10시 공연 시작이라는데 그냥 먹고 자려고요. 좀 멀미약 먹어가지고 좀 취하긴 하는데 혼자 뭐 하겠습니까? 먹어야죠. 먹방! 제가 아직 취하기 좀 있기나 고무줄이 좀 보입니다. 어쩔 수가 없습니다. 먹방! 빠밤빰빰! 네, 안녕하세요. 브링브링TV. 자, 가판에서 잠깐 녹화를 하고요. 이제 숙소로 들어와서 배 선착에 누웠습니다. 생얼로 나가네요. 움치치. 저희 방이 지금 지저분한 관계상 보여줄 수는 없지만 일단은 뭐 이렇게 2층 침대로 해서요 누워있습니다. 내일 아침부터 공연이라고 하니까요 빨리 자도록 할게요. 내일 봐요. 안녕하세요. 시모노세키에 도착을 해가지고요 지금은 공연장에 왔습니다. 셀 가든 뭐든 어디든 보면 화장실이 제일 잘 맞는다고 하죠. 네. 자, 공연 준비 거의 다 했고요. 이제 리허설 하고 나서 바로 이제 또 시작을 해야 될 것 같습니다. 파이팅! 안녕하세요. 브링브링TV 여기는 현장입니다. 자, 지금 리허설 중인데요. 잠시 후에 또 저희가 MC를 하면서 공연 시작될 예정입니다. 브링브링TV 와우! 와우! 안녕하세요. 여기는 아소산이 있는 밑에 호텔입니다. 네, 온천욕을 즐겼고요. 지금은 다다미 방에 들어와 있어요. 네, 지금 온천 갔다 와서 좀 많이 부시시하죠. 네. 자, 내일 일정을 위해서 자야 될 것 같습니다. 다다미 방은 내일 체크아웃 하면서 나가면서 보여드리도록 할게요.
와우, 여기가요 아소산이 보이는 앞에 호텔입니다. 보실까요? 네, 미금시가 보이네요. 네. 여기 뒷부분에 보면은 근데 운전하지 마. 저 화산이 나면서 온천수가 난다고 하더라고요. 네, 어제 온천욕을 좀 했더니 피부가 괜찮나요? 여기 연기 나온 데가 엄청. 네, 저기 뒤에 연기 나오죠. 네, 연기 나오는데 저기 화산. 구름이 아닙니다. 네, 한 말씀 하시죠. 예, 여러분. 밥을 너무 많이 먹었어요. 살쪘어요. 네. 브링브링 TV 또 이어질게요. 아소산입니다. 다시 한번 보여드릴게요. 우. 안녕하세요. 브링브링 TV 가수 여정인입니다. 네, 안녕하세요. 저는 가수 이금 누구십니까? 저는 무용단 이은경입니다. 와, 이뻐. 세식 씨가 결혼한 지 1년밖에 안 됐대요. 자, 저희는요 신사를 보고 지금 그 거리를 걸어가고 있습니다. 자, 보이시죠 뒤로? 여기서 유명하다는 떡이에요, 떡. 호떡 같은 거 뜨거운 떡. 완전 맛있어요. 먹어보고 있어요. 완전 맛있지 않지 않아요? 완전 맛있는데? 되게 익숙한 맛이에요. 근데 배부른데 맛있어요. 근데 되게 좀 많이 덥거든요. 더운데 이 뜨거운 걸 먹으려니까 여기. 좀 힘이 들지만 그래도 일본의 열신사 거리를 느껴보고 있습니다. 아이스크림 하나 사 먹을까지 보고 있네요. 저희는 어제 공연을 마치고요. 오늘 또 배에 승선을 해서 또 저녁 공연이 있을 예정입니다. 그때 또 키도록 하겠습니다. 그때 봬요. 바이. 네, 위에서요 공연을 마치고 2차 여행 노래자랑이라고 있거든요. 공연을 마치고 지금 숙소? 네, 저 배 선박으로 들어와서 네, 입시를 다시 했는데요. 여자 가수분들이 그냥 정신없이 네, 준비하고 나간 흔적을 한번 보여드릴까 싶습니다. 네, 자 난리 났죠. 네, 하다가 시간이 없어가지고 뭐 미치대 막 갔다 왔어요. 근데 짧은 시간이었지만 그래도 후다닥 해야 될 거는 다 하고 들어와서 기분은 좋네요. 자, 여러분 굿나잇입니다. 지금 한국으로 가고 있습니다. 슝. 네, 굿모닝. 저희는요 신혼색계항을 출발해서 이제 도착을 했어요. 그래서 자, 저희가 어저께 6시에 승선을 해가지고 지금이 8시 정도, 7시 42분이네요. 네, 거의 거기서 9시에 출발해서 몇 시간 걸렸죠? 10시, 11, 12, 12시, 1, 2, 3, 4, 5, 6, 7 거의 한 10시간 탔나? 그런가 봐요. 네, 더 넘게 탔나? 하여튼 그래서 잘 도착했습니다. 공연 잘 마쳤고요. 어제도 여행 노래자랑까지도 잘 마쳤고 이제는 서울로 올라가야죠. 멋진 모습으로 또 다음 또 여행지에서 또 한번 촬영하도록 하겠습니다. 브링브링 TV 여정인이었습니다. 안녕하세요. 브링브링 TV. 저희가 드디어 한국에 도착했습니다. 브링. 자, 신모새끼에서 해서 어디죠? 네. 그쪽 아소까지 해가지고 3박 4일 공연을 마치고 귀국했습니다. 역시 한국이 좋은 것 같습니다. 보이시죠? 바다. 자, 일상으로 돌아가야겠죠? 아니야, 스케줄 가야지.